ตอนจะไปก็บ่มีไผไล่ อยากไปก็หาเรื่อง สร้างเรื่อง เพื่อหาทางไป หาโอกาสไป ถิ่มเมีย ถิ่มครอบครัวหนี ไปสร้างครอบครัว ไปมีอนาคตกับคนใหม่ เว้าง่ายๆ คือไปมีเมียใหม่นั่นล่ะ แต่ว่าพอไปบ่รอด ตอนไปเนาะ เมียก็เสียใจ เสียใจว่าผัวน่ะถิ่มหนี ผัวถิ่มหนี โทษเจ้าของว่าเจ้าของนี่บ่ดี เฮ็ดหยังผิดอิหยังจั่งซี้นะ ถ้าถามว่ามีปัญหาปากเสียง ทะเลาะกันบ่ มีบ้าง มันเป็นธรรมดาในครอบครัวนั่นล่ะ ผัวเมียปากเสียงกันบ้างเล็กน้อย แต่ว่าก็บ่คิดว่าผัวน่ะแอบคบกับผู้หญิงคนหนึ่งไว้ แล้วพอมีประเด็นแหน่ พอมีปากเสียงกันแหน่จั่งซี้ ก็เอนเอง ก็แบบว่าจั่งใดอะ ก็ปันใจให้คนอื่นจั่งซี้เนาะ เพราะว่าเจ้าของมีคนใหม่เนาะ ก็อยากหนีอยากไปจั่งซี้นะ พอเห็นคนอื่นดีจั่งซี้เนาะ ก็เลยตัดสินใจหนีไปสร้างครอบครัวอยู่กับผู้หญิงคนใหม่ ถิ่มเมียไป พอไปอยู่ในช่วงเวลาที่แบบว่าเกือบปี ไปอยู่กับคนใหม่ช่วงเวลาเกือบปี เมียก็ทำใจได้ เมียก็ทำใจได้ ตัดใจได้ ปลง แบบว่าปล่อยวางได้นั่นนะ แล้วก็อยู่ได้ ลูกก็ใหญ่แล้ว บ่ได้มีภาระที่หยังที่จะต้องรับผิดชอบเลี้ยงดูจั่งซี้เนาะ เขาใหญ่เขาก็ไปทำงาน ทำงานสร้างฐานะ มีครอบครัวบ้างจั่งซี้ ตัวพ่อน่ะ แยกออกไป ไปมีคนใหม่ พอแยกออกไป ไปมีคนใหม่ ก็ต้องทำงาน ทำงานเลี้ยงปากเลี้ยงท้องวันๆ หากินแบบวันต่อวันไป แปลว่าง่ายว่าหาเลี้ยงกันไปกับคนใหม่นั่นล่ะ พออยู่กันมามันก็เริ่มมีปัญหาเนาะ มีปัญหา มีปากเสียง ก็คือแบบว่าเว้าหยังก็บ่ค่อยลงรอยกันคือแต่เก่าแต่ก่อน เว้าหยังก็คือแบบว่าบ่ถูกนั่นล่ะ มันเป็นธรรมดาของคนที่อยู่นำกันนานๆ เนาะ แล้วทีนี้ก็ทะเลาะกันบ่อยขึ้น ทะเลาะกันบ่อยขึ้น หลังๆ ก็สงสัยแบบ ก็หึงหวง แล้วก็สงสัย ระแวงว่าเมียนี่จะไปมีคนใหม่ จะมีคนใหม่ จะนอกใจเจ้าของ จะถิ่มเจ้าของหนีจั่งซี้นะ ก็เริ่มมีปัญหา ก็เริ่มแบบกินแบบดื่ม แบบว่าให้เจ้าของแบบสบายใจ เฮ็ดแบบว่าให้เจ้าของแบบลืมปัญหาในแต่ละวัน พอนานวันไปมันก็ติดเนาะ ชอบกินชอบดื่ม แล้วบาดนี้ก็ติดสังคม แล้วก็เริ่มยิ่งมีปัญหามาก ยิ่งมีปัญหามากแล้วบาดสิ่งที่เจ้าของกังวล สิ่งที่เจ้าของกังวลแบบว่า อู้ ย้านเมียเจ้าของนี่ไปมีคนใหม่ ย้านคือจั่งเจ้าของอะเฮ็ดกับอดีตเมียคนก่อนมา ย้านมันเกิดกับเจ้าของจั่งซี้นะ ย้านเขาถิ่มจั่งซี้ ยิ่งคิดมาก ยิ่งคิดมาก บาดนี้ ผลสุดท้ายเมียถิ่มหนี เมียที่อยู่นำกันเนี่ย ถิ่มหนีจริงๆ ถิ่มไปอยู่กับคนใหม่ ไปอยู่คนใหม่ แล้วบาดนี้เจ้าของเฮ็ดจั่งใดบาด เจ้าของเฮ็ดจั่งใดบาดนี้ ก็คืออยู่ผู้เดียวมันก็ลำบากเนาะ อยู่ผู้เดียวก็ลำบาก หากินไปวันๆ ก็เลยกลับไปหาเมียเก่า กลับไปหาลูก กลับไปหาครอบครัวเจ้าของ ก็ไปขอโทษ ก็ไปขอโทษ ไปง้อเมีย ว่าสิปรับปรุงเจ้าของใหม่ ว่าสิเปลี่ยน ว่ายอมรับผิดว่าที่ผ่านมาเจ้าของเป็นคนผิดจั่งซี้นะ เพราะว่าตอนที่ไปมันก็บ่ได้มีเรื่องราวที่แบบว่า ที่จะต้องถิ่มครอบครัวหนี ที่จะต้องเลิกรากันจั่งซี้นะ ที่จะต้องไปมีคนใหม่ แต่ว่าเจ้าของแอบคบแอบคุยกับผู้หญิงคนนี้แล้ว แบบว่าเกิดแบบมีความฮักจั่งซี้เนาะ ก็เลยหาเหตุผล หาข้ออ้างที่จะไปจั่งซี้นะ เมียเฮ็ดหยังก็ผิด เว้าหยังก็ผิดจั่งซี้ แล้วพอกลับมา กลับมาเมียก็ว่า โอ๊ย บ่เอาแล้ว ไปอยู่กับคนอื่นเป็นปี ไปอยู่ตั้งโดนตั้งนานกับคนอื่น ไปสร้างฐานะครอบครัวกับเขาแล้ว สิกลับมา มันเป็นไปบ่ได้ เมียว่า แล้วผัวก็ว่า เออ เจ้าก็บ่ทันมีคนใหม่ เจ้าก็บ่มีคนใหม่ ข้อยกลับมาก็สิเป็นหยัง บัดนี้ลูกก็เป็นลูกของเฮาจั่งซี้แหม ลูกของเจ้าของจั่งซี้เนาะ ในความคิดของผัวเนาะ แต่ว่าเมียบ่เอา เมียบ่เอา กลับมาครั้งแรกเมียก็ปฏิเสธ กลับมาครั้งที่สอง ครั้งที่สองเนี่ยก็คือมาขอร้องให้ลูกน่ะมาช่วยคุยกับแม่ ให้แม่จะได้ใจอ่อน เพราะว่าอยากกลับมาจั่งซี้นะ ลูกก็ช่วย ก็มาพยายามหว่านล้อม พยายามมาคุย มาแบบว่าช่วย อยากให้พ่อกลับมา ลูกก็อยากให้พ่อกลับมา แต่ว่าแม่บ่เอา แม่ว่าบ่ แม่บ่เอา แม่บ่รับกลับมา ถ้าไปแล้วก็ไป เพราะว่าแม่ทำใจได้แล้ว แม่ปลงแล้ว แล้วอีกอย่างหนึ่ง คนที่เคยทำผิด คนที่เคยเฮ็ด กลับมาวันใดวันหนึ่งก็ต้องทำตัวแบบเดิมอีก เคยมีเมีย เคยมีชู้ เมียน้อยก็ต้องมีอีก มันเป็นจั่งใด คนว่าเปลี่ยนใจคนน่ะ มันเปลี่ยนยาก เมียว่า ผิดหวัง ผิดหวังกลับไป ลูกก็พยายามแล้ว ก็ช่วยหยังบ่ได้ ก็ผิดหวังกลับไป ครั้งที่สามกลับมานี่คือแบบเมา เมาแบบขาดสติมา แล้วก็ขับรถมาเองเนาะ ขับก็เป็นรถเครื่อง ขับมาเอง เมามา เมามาแล้วมาอาละวาด มาอาละวาด คือแบบว่ามาข่มขู่ มาอาละวาดเมียว่า จะต้องเอาคืน จะต้องให้กลับมาจั่งซี้แหม มาข่มขู่เมียเนาะ ถ้าบ่ซั้นก็คือแบบว่าจะแบบว่าจะมาทำร้ายลาวจั่งซี้เนาะ มาทำร้ายลาวซี้ คือแบบว่าง่ายว่าเพิ่นข่มขู่ อยากให้ลาวย้าน อยากให้ลาว ให้เพิ่นกลับมาจั่งซี้นะ ลาวก็บ่ยอม ลาวก็ว่าลาวบ่ยอม แล้วลาวก็ไล่หนี ลาวว่าถ้าบ่กลับ ถ้ามาอาละวาดแบบนี้ ผัวถ้าหนีไปเป็นปี 2 ปีแล้ว คือคนอื่น คือคนอื่น เพราะฉะนั้น ถ้ามาอาละวาด มาหาเรื่อง มาสร้างปัญหาแบบนี้ ถ้าบ่ยอมไปดีๆ เมียก็สิแจ้งตำรวจนะ เมียว่า แจ้งตำรวจ สิให้เขามาเอาไป เมียว่า เมียก็ฮ้าย เมียก็ขู่คือกันเนาะ แล้วก็เมียก็เฮ็ดคือจั่งกับโทรแจ้งตำรวจอีหลีจั่งซี้ เพิ่นก็แบบว่า เพิ่นก็ใจ เพิ่นก็อ่อนลง แล้วเพิ่นก็แบบหยุดโวยวายจั่งซี้แหม หยุดโวยวายแล้วก็ขับรถ ขับรถแบบ คือภาษาคนเมาเนาะ ขับรถแฮง ขับรถแฮงแล้วแบบว่าขาดสติ ด้วยแบบอารมณ์เจ้าของจั่งซี้แหม บ่ได้ดังใจจั่งซี้เนาะ ขับรถออกจากบ้านเมียแบบแฮง แล้วก็คืออย่างแบบว่าเมียเนาะ ก็บ่คิดว่ามันจะเกิดเรื่องบ่ดีขึ้นจั่งซี้นะ ก่อนผัวสิขับรถออกไปด้วยความโมโห ต่างฝ่ายต่างโมโหเนาะ เมียก็ว่า ออกไป ออกไปจากบ้านกูเดี๋ยวนี้ เมียก็ว่าเนาะ ออกไป สิไปอิหยังอยู่ไสก็ตามแต่ เมียว่า ก็คล้ายๆ คือจะมองว่าแช่งบ่ จั่งซี้ แช่งบ่ หรือว่าให้เป็นลางบ่ดีบ่จั่งซี้ ในความที่คนโมโหเนาะ ก็จะมองแบบนั้นก็แม่นจั่งซี้นะ ผัวก็ขับรถออกมาจากบ้านแบบด้วยความโมโห แบบรุนแรงเนาะ แบบแฮง ขับแบบเร่งแบบเต็มเลยอะ เต็มสปีดเลย แล้วก็มาเกิดอุบัติเหตุอยู่กลางทาง ก็บ่ได้ไปชนกับไผ แต่ว่าเสียหลัก ด้วยความน่าจะแบบเมาแล้วขับแฮง แล้วมันแบบว่าเอาบังคับบ่อยู่จั่งซี้นะ เสียหลัก ก็ไปปะทะกับ ไปชนกับต้นไม้ ต้นไม้ข้างทาง ก็มันก็บ่เป็นเส้นทางของคนในหมู่บ้านเที่ยวเนาะ เขาก็เห็นว่าผู้ใดเป็นอิหยังจั่งซี้นะ เขาก็ไปเบิ่ง ก็รู้จักกันจั่งซี้ ก็มาบอกเมียลาวว่า ผัวเจ้าน่ะ ลาวเมาแฮง แล้วสิแม่นเมาแฮงนั่นล่ะ ลาวขับรถเสียหลักไปชนกับต้นไม้ จะไปเบิ่งเด้อ ก็บ่ฮู้ว่าอิหยังจั่งใด แต่เบิ่งแล้วคงจะรอดยากจั่งซี้นะ คนมาบอก ในความที่ว่าเจ้าของก็เลยเว้าหลายจั่งซี้เนาะ ฝ่ายเมียด้วยความโมโห ก็ตกใจ ก็ฟ้าวออกไปเบิ่ง ไปเบิ่งผัว ก็คือแบบว่า เขาก็คนเต็มเนาะ คนรุมเบิ่งจั่งซี้นะ เขาก็ว่า เอ้ย บ่รอด บ่รอด บ่รอดแน่นอน ลาวก็บ่รอดอีหลี ลาวก็บ่รอดอีหลี แล้วแบบว่า เมียก็เลยแบบบอกลูกเนาะ โทรบอกลูกว่า เป็นแบบนี้แบบนี้ ลูกก็มาในความที่ว่าลาวน่ะ ก็ไปมีเมียเป็นครอบครัวใหม่ก็จริง แต่ว่าในนามของพ่อเนาะ เขาก็มาจั่งซี้นะ ในความที่ว่าสูญเสียจั่งซี้ เขาก็มา ก็มาทำพิธี มาเฮ็ดตามประเพณีเรียบร้อยจั่งซี้ คือลูกจัดการทุกอย่าง เพราะว่าเมียใหม่เขาไป เขาก็มีครอบครัวใหม่แล้วเนาะ เขาก็บ่สนใจติล่ะ แม้แต่ว่างานของผัวยังบ่มาเด้ เนี่ย เมียคนใหม่เขาก็ยังบ่มา บ่ได้สนใจซ้ำ ฮู้ ฮู้ บอก แต่ว่าก็บ่มา แม้กระทั่งตอนที่ว่าเกิดอุบัติเหตุก็ยังบ่มาเบิ่ง บ่สนใจ ทุกอย่างลูกกับเมียเก่านี่ล่ะ ช่วยกันจัดงาน ทำทุกอย่างเรียบร้อย บอกง่ายๆ ว่าก็เมียเก่ามาเฮ็ดนำคือเก่า ทั้งๆ ที่ลาวไปอยู่กับคนใหม่แล้วจั่งซี้นะ เพราะว่าลูกก็คือลูก จั่งใดก็ลูกสายเลือดเนาะ จั่งใดก็พ่อแม่นบ่ ถึงลาวจะมีคนใหม่ ถึงลาวจะมีครอบครัวใหม่ ช่วงเวลาหนึ่งจั่งซี้ ลาวถิ่มแม่ไปจั่งซี้ แต่ว่าในความเป็นพ่อก็ยังเป็นพ่ออยู่ เขาก็จัดการทุกอย่างจั่งซี้เนาะ ลาวก็เสียใจ เมียก็เสียใจว่า อุ๊ย ถ้าเกิดว่าบ่ทะเลาะกันในมื้อนั้น บ่เว้าในทางที่บ่ดี ในทางที่แช่งลาวจั่งซี้ ลาวก็คงจะบ่เกิดเรื่องดอกจั่งซี้เนาะ ลาวก็รู้สึกผิดแบบว่าในใจเจ้าของหั้นนะ มันก็เป็นแบบรู้สึกบ่ดีน่ะเนาะ มันเป็นนำเจ้าของเว้านี่ล่ะ ผัวก็เลยได้เกิดเรื่องเกิดราว มีเป็นแบบเกิดอุบัติเหตุแบบนี้จั่งซี้นะ ลาวก็แบบบ่สบายใจ รู้สึกบ่ดี บางคนก็ว่า อุ้ย เจ้านี่ก็ปากเข็ดเด้เนาะ บางคนก็ อุ้ย เจ้านี่ปากแบบ โอ้ย คือเป็นตาย้านแท้จั่งซี้นะ มันเป็นนำเจ้าเว้าเด้นี่ ลาวก็เลยแบบเป็นแบบนี้จั่งซี้นะ บางคนก็ลักษณะคือจั่งกับตอกย้ำจั่งซี้เนาะ ในความที่ว่าลาวรู้สึกแย่จั่งซี้ แต่ถ้ามองว่ามันเป็นนำเมียบ่ มันก็บ่น่าจะเป็นนำเมียดอก เพราะว่าลาวเมาเด้ คนเมาขาดสติเนาะ แบบขับรถอย่างเร็ว ไปเร็วจั่งซี้ บางครั้งบางทีแบบว่าการตัดสินใจสมองมันสั่งงานแบบมันช้าเด้ คนเมาเนี่ย สมองทำงานช้าน่ะนะ มันก็สามารถที่จะเกิดอุบัติเหตุได้ง่าย เพราะว่าขับเร็วอะ รถในช่วงเวลาที่ว่าเจ้าของก็ยังแบบเดินสะเปะสะปะ ในคนเมา มันก็ต้องอุบัติเหตุเป็นเรื่องธรรมดา มันก็เป็นว่าลาวเฮ็ดโตเจ้าของก็แม่นนั่นล่ะ เรื่องอุบัติเหตุมันก็โทษกันบ่ได้ แต่ว่าลาวก็รู้สึกผิดอยู่ คนที่เว้าก็รู้สึกผิดอยู่ดี แบบว่าพอมันเกิดเหตุแบบนี้มันก็รู้สึกบ่ดีในคำเว้าเจ้าของนั่นนะทุกคน ปัญหาครอบครัว บางทีเนาะ มันก็เรื่องบ่ดี มันก็บ่มีไผอยากให้เกิดกับครอบครัวเจ้าของดอก แต่ว่าเฮาก็เลี่ยงบ่ได้ มันเป็นจั่งใดเพิ่นเอิ้น คือจั่งเป็นช่วงเวลาที่แบบว่า ถึงเวลาสิไปอะ มันก็ไป ถึงเวลาที่แบบว่าสิอยู่ แม่นสิทุกข์ สิมีปากเสียง สิเว้าสิจากันปานใด สิด่ากันปานใด ก็ยังอยู่นำกันอยู่ มันเป็นเรื่องของเวลาในการอยู่ใช้ชีวิตของครอบครัวในแต่ละคน อันเนี้ยผู้เชื่อแบบนี้นะ ผู้เชื่อแบบนี้นะคะ ทุกคน FC ไผที่ฟังคลิปนี้แล้ว มีความคิดเห็นจั่งใดก็คอมเมนต์มาพูดคุยกันได้นะคะ ขอบคุณทุกการรับชม ขอบคุณกำลังใจจาก FC ทุกท่านที่คอยให้กำลังใจด้วยดีเสมอมานะคะ เจอกันคลิปหน้าค่ะ สวัสดีค่ะ